তিনজনে একজনর লয় একজন মিলি হদ্দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যিবার আগর গুনাহ নাই, ফরর গুনাহ নাই। আল্লাহ তাআলা যিবার জীবনর তামাম গুনাহ মাফ গরি দিয়ে, ইবায় যদি দিনে রাইতে এদিক্কেন এবাদত গরে দে অয়, আঁরাত্তে ইন গইল্লে ন অইবো, আঁরাত্তুন তো দিনে রাইতে গুনাহ বেশ। ইতাল্লাই আঁরাত্তে ইয়াত্তুন বেশ এবাদত গরা ফরিবো। বেশি এবাদত ন গইল্লে আল্লাহ তাআলা আঁরারে মাফ গইত্তো ন। রসুলত্তুনও বেশ এবাদত আঁরাত্তে গরা ফরিবো। আর রসুলত্তু গুনাহ নাই, আঁরাত্তে কি আছে? গুনাহ আছে। এসে নিয়ত হন্ডুইল্লা, সহি নিয়ত ফানলার, বালা নিয়ত ফানলার, আল্লাহরে কেন ডরা ডরা ফানলার। রসুলত্তু গুনাহ নাই দে এবাদত হম গইল্লে অইবো। আঁরাত্তু গুনাহ আছে দে, এই এবাদত আঁরার অইতো ন, আঁরাত্তু ইয়ার বেশ এবাদত গরা ফরিবো। তুই নোয়াজ ছাড়ি দিয়স দে না ফজরত, আল্লায় তো তোর হানা বন্ধ ন গরে। রুটি বন্ধ গরি না, ফানি ভাত বন্ধ গরি না। কেন দয়ালু হোদা। আল্লাহ হদ্দে তুই আঁর এডে ন আইয়স, চার দোয়ানত গিয়স। আঁই চাইলে তোর আহার বন্ধ গরি দিত ফাইত্তাম। কিন্তু আঁই তো দয়ালু হোদা দে, তুই হষ্ট ফাবি দে ইয়ান আঁই বরদাস্ত ন গরি, তোর হানা বন্ধ ন গরি। রাতিয়া তুই নোয়াজ ন ফরস, রাতিয়ার হানা বন্ধ ন গরি। দুঁইরগা নোয়াজ ন ফরস, দুঁইরগার হানা বন্ধ ন গরি। তুই এত নিমক হারাম কা? তুই আত দিয়ো চোখ চাই চাই রে। আত দিয়ে হানে, তুই এগোজা বদমাইশর গান উনস। আত চোখ দিয়েরে এগোজা মোবাইলর মাঝে লেন্ডা মাইয়্যাফোয়া চস। তোত্তুন এক্কানও শরম ন লাগে না? ইন বেগ্গিন আঁই দিয়ে দি ন নে? হত মাইনষরে আন্ধা বানাই দে তোর সামনে ন না? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবনান যদি বুঝা ন যায় দে অয়, মানুষ শত কিছু এবাদতর নিয়ত গইল্লেও ইন সোয়াব ন অইবো। হতা বুঝা যার না যায় নাকি না? অনর যে হনো হাম গরিবেন, ইন রসুলুল্লাহ মিলা ফরিবো। যদি মিলে দে অয়, ইন এবাদত। আর যদি কুটি কুটি গুণ গরিয়েরও রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লয় ন মিলে দে অয়, ইন এবাদত ন, ইন লানত। তাইলে এবাদত বেশ আর হম ন। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লয় যদি মিলি গেইয়ে দে অয়, হম অইলেও আল্লায় মাফ গরি দিবো। আর যদি ন মিলে দে অয়, বেশি অইলেও আল্লাহ তাআলা ইনর মিক্কা চাইতো ন। ইনরে আল্লাহ তাআলা গরু যেইল্লা ঘাস হাইয়েরে ভিতরে চাবাই ফেলায়, আল্লাহ তাআলা ইনরে এইল্লা ধ্বংস গরি দিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হেরা গুহাত যেঁত্তে ওহি ফাইলান, এরফরে বাড়িত আই গেলান গই, ঘটনা ইন অনরা জানন। কিন্তু অনেক দিন ফইয্যন্ত যিবা গাতর ভুতরে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামর লয় প্রথম দেহা, ইবা আর ন আইয়ের। ন আইয়নর হারনে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন টেনশন বাড়ি গিয়ে। যিবা যিবা আঁরে এই সমস্ত হতা হইল, কোরআনর 500 আয়াত দি গেল, ইবা হডে গেল? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাইর অই মাঝে মাঝে চাইতেন আসমান উজুর ডেন দি বাম দি। মাঝে মাঝে দেহা যাইতো দে একবারে গোডা ফুকার ফশ্চিম উত্তর দইন অইয়েরে বিরাট এক আসনর নিচে যিবা হেরা গুহাত দেইক্কিল ইবারে বইরাত দেখতো, দেহা যাইতো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবার বাড়িত আই যাইতেন। আইয়েরে একদিন খুব টেনশন লাগের, হারাফ লাগের, ন আইয়ের কে ইতাল্লাই হম্বল এক্কান লই, চাদর এক্কান লই, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবারে মাথার নিচদি ফইয্যন্ত দিয়েরে শুই রইয়ন। গম ন লার। এক্কান জিনিস এডে বুঝা ফরিবো দে, কেয়ার যদি আল্লাহ তাআলা মাফ গরন, কেয়ার আত্মীয় স্বজন, বউ, ফোয়া এন্তেকাল অয় দে অয়, ইতাত্তুন রাতিয়া ঘুম ন অয়, টেনশন লাগে দে। চোখ এনে বডি বডি আইয়ের ফান লাগে দে, কিন্তু ফোয়ার চেয়ারা, আত্মীয় স্বজনর চেয়ারা মনত ফইল্লে ঘুম ন অয়। ফেডত ভুক ন লাগে। নিজর ফোয়াছার প্রতি মা-বাফর যে দরদ, যে টেনশন, রসুলত্তে গুনাগার উম্মতর প্রতি ইয়াত্তুন বেশ টেনশন। ইতাল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জীবনত মিজি ওহি ফঅনর ফরে কিতাবত লেহেদ্দে আর ঘুম ন যায়। এনে চোখ বন্ধ অইতো দে, কিন্তু ঘুম হয় দে ইয়ান নয়। হাদিসত আছে, কোরআন শরীফত আছে। আল্লাহর হাবিব যেঁত্তে এইল্লা গরি শুই রইয়ন, ওই গাতত যিবা আছিল হেরা গুহাত, ইবা আইয়েরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আত বুলার। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সতর্ক গিয়ে গই, আত বুলার হনে। হারন চোখ টোখ তো বন্ধ। হঠাৎ গরি এরি ইবার পবিত্র জবানত্তুন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উনের, কি হর? يا أيها المدثر قم فأنذر وربك فكبر وثيابك فطهر والرجز فاهجر ولا تمنن تستكثر ولربك فاصبر. নাম ধরি ন ডার পয়গম্বররে, কেন আদব, পয়গম্বরর প্রতি কেন সম্মান, ইয়া মুহাম্মদ ন হর। ইয়া আইয়ুহাল মুদ্দাসসির। হম্বল বেড়াই ঘুম গেইয়ন দে, চাদর বেড়াই ঘুম গেইয়ন দে, ইবারে আঁই ডাহিদ্দি। ও চাদরওয়ালা, চাদর বেড়াই ঘুম গেইয়ন দে মানুষ ইবা। কুম ফাআনজির। কুম মানে উডি যঅ গই। আর ঘুমত ন থাইক্কো। শুইতে অনর অক্ত নাই। দুনিয়ার মানুষ বেগ্গুন মিছিল গরি গরি এরে দোজখত যার গই, আল্লায় বানাইয়্যে দে বেগ্গুন বেহেস্তর লাই। শতানে বেগ্গুনরে মিছিল গরি এরে দোজখত লই যার গই, অনে যাইয়েরে সাম্মদে থিয়ন, অনরে আল্লায় দায়িত্ব দিয়ে দে, কুম ফাআনজির, অনে থিয়াই যন গই, ইতারারে ডর লাগন, সতর্ক গরন, ইয়া সাম্মদে ন যাইস, ইন্দি গেলে মরিবি, ইন্দি গেলে হইয়া, ইন্দি গেলে অইন, ইন্দি গেলে বিপদ। অনে উডি যন। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাতন দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদত আছিল দি, অভ্যাস আছিল দি, তাহাজ্জুদ ফরি ফজরর আজানর এক্কানা গরি দেদ্দে ন দেদ্দে এই সময় নিজে দুই রাকাত সুন্নত ফরি এক হাইত অইয়েরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শুই থাইকতেন ফরজর আগত। হতা বুঝা যার না যায় নাকি ন যায়? এক্কানা গরি ন গরি। বেলাল রাদিয়াল্লাহু তাআলা আনহু আজান দিতো, জামাতর টাইম অইলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ডাইবার লাই হুজরাত আইসতেন, ইয়া রসুলুল্লাহ, জামাতর টাইম অইয়ে, সাহাবায়ে কেরাম অল বেগ্গুন আইগিয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উডি যাইয়েরে নামাজ ফরে। একদিন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এইল্লা শুইয়ন দে, নাক ডাইক্কে এক্কানা গরি। মা আয়েশা সিদ্দিকা হদ্দে, রসুল তো ঘুম গেইয়ে দে। বেলাল রাদিয়াল্লাহু তাআলা আনহু কিছুক্ষণ ফরে আইয়েরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ডাক দিয়ন, ইয়া রসুলুল্লাহ, জামাত রেডি, অনর অপেক্ষায়। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উডি যাইয়েরে নমাজ ফরাই দিয়ে, ফজরর নমাজ। আইচ্ছা, কেউ যদি শুইয়েরে নাক ডাহে দে, ইবার অজু থাইবো না নাকি ভাঁঙি যাইবো? ন মাতন কা? ভাঁঙি যাইবো। কিন্তু রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যাইয়েরে নমাজ ফরাই দিয়ে। ইমাম মুসলিমও রাইক্যে, তিরমিজিত আছে হাদিস। মা আয়েশা সিদ্দিকার ঘরর লয় মসজিদ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে নমাজ ফরাই আইস্যে, ইয়া রসুলুল্লাহ, অনে আজি বিরাট হাজ এক্কান গরি ফেলাইয়ন। হয়দে কি? হয়দে অনে ঘুম গেইয়ন দে এই সমত অনর নাক ডাহানির শব্দ উন্নি আঁরা। ইয়া রসুলুল্লাহ, কেউ শুইয়েরে এলাম দিয়েরে তো নাক ডাহিলে ইবার অজু ন থাকে। ইয়া রসুলুল্লাহ, অনে ঘুম গেইয়ন দে, অনত্তুন মনত নাই দে না, অনে এইল্লা গরি নমাজ ফরাই দিলেন দে, অনত্তুন তো অজু ন আছিল। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারা হালামিক্কা অই গিয়ে, দুশ্চিন্তাগ্রস্ত অই গিয়ে। ইয়া রসুলুল্লাহ, অনে কি হষ্ট ফাইয়ন নাকি আঁর হতায়? হদ্দে না। তো ইয়া রসুলুল্লাহ, অনে চেহারা কা হালা গরি কেন? হদ্দে চেহারা হালা গরি তো আয়েশা, যেদিনত্তুন জিব্রাইলে আইয়েরে আঁরে কুম ফাআনজির হইয়েরে, উডি যঅ গই হইয়ে। এদিন কুম হঅনর উয়ারে উয়ারে, এদিন দিনত্তুন আঁর কলবত্তুন, আঁর শরীরত্তুন ঘুম গেইয়্যই দি, ইতাল্লাই পয়গম্বর যে হনো সমত মিজি শুইলেও, নাক ডাহিলেও পয়গম্বরর চোখ ঘুমায় দে, কলব ন ঘুমায়, আঁর অজু ন ভাঙে ইতাল্লাই। তাইলে পয়গম্বরর অজু ন ভাঙে। পয়গম্বরর কলব জিয়াতা থাকে। আর চোখ ঘুমায়। সারাটা জীবন উম্মতর ব্যথায় এক ফোঁড়া ঘুম যায় না, এক ফোঁড়া। আল্লাহ তাআলা এত বড় দায়িত্ব দিয়ে দে। মাওলানা আবুল হাসান আলী নদভী রহমতুল্লাহ আলাইহি ফরমাতন দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে 23 বছর আগতে দায়িত্ব ইয়ান দের আল্লাহ, 23 বছর আগে। কি দায়িত্ব দের দে? قم فأنذر। ও রসুল, অনে উডিয়েরে সতর্ক গরন। দুনিয়ার মানুষ বেগ্গুনে আঁর ঘরগান ফইয্যন্ত দহল গরি আঁর আতত্তুন লই ফেলাইয়্যে। আঁই হোদার ফুজা গরা যাইবো দে ঘর ইয়ান, ইতারা ফুড়ুর মূর্তি বানাইয়েরে এডে মাইনষর ফুজা গরের, এডে মূর্তি ফুজা গরের। যিয়ান ঘর আঁর, এডে আঁর ফুজা নঅর, ফুজা অদ্দে হার? ন মাতন কা? মূর্তির। যেডে ভদ্রতার দরহার, এডে অভদ্রতা অর। যেডে শরাফতর দরহার, এডে বেয়াদবি অর। আঁর ঘরর মাঝে ইতারা লেংডা অইয়েরে তোয়াফ গরের। ও রসুল, অনরে ফাটাইদ্দে গোডা দুনিয়াত আঁর জবিনরে জঞ্জাল বানাই ফেলাইয়্যে। এই জঞ্জাল বানাইলে আঁইও তারারে একদিন ছাইত্তাম ন। ইয়ার আগদি তারার উতাত্তে বেশি দরদ, ইতাল্লাই দরদি নবীরে ফাটাই দি, অনে এক্কানা তারারে সতর্ক গরন দে। ইয়া সাম্মদি, তোরাল্লাই হবর আছে। তোরা গোডা দুনিয়ার আসমান, জবিন, ইন বেগ্গিনে তোরাল্লাই প্রতিশোধ লইবাল্লাই বুলিয়েরে তৈরি অই গিয়ে গই। আসমানে হয়দে আল্লাহ, তোঁয়ার নাফরমানি অদ্দে নয় নে, ইউনরে আঁই সাইজ গরি ফেলাই না। জমিনে হদ্দে আল্লাহ, তোঁয়ার নাফরমানি অদ্দে নয় নে জমিনত, ইউনরে আঁই ঢুকাই ফেলাই না। সমুদ্র হদ্দে আল্লাহ, ইউন নাফরমান নয় না, ইউন আঁর ফারত আইস্যে দে, ইউনরে ডুবাই ফেলাই না। গোডা নদীর ফানি হদ্দে, ইয়া আল্লাহ, ইউন বেগ্গুনে তোঁয়ার নাফরমানি গরেদ্দে নয় না, ইতা নদী কেনে ফারিবো, আঁই বেগ্গুনরে এডে ফানির ভুতর কবর দিয়ুম। আল্লায় হদ্দে না, আঁর তো বান্দার ফতি বেশি রহম। ইতাল্লাই লাখ লাখ পয়গম্বর ফাটাই দি, বান্দা যেন হতা উনিয়েরে আল্লাহ উজু আইত্তারে না। يا أيها المدثر قم فأنذر وربك فكبر. দুনিয়ার স্লোগান চলিবো তো আল্লাহর স্লোগান, নারায়ে তকবীর স্লোগান। وربك فكبر, শুধু আল্লাহর বড়ত্ব। আইজা গোডা দুনিয়ার মানুষ ইতাল্লাই, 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 হত ডইল্যা স্লোগান দে। কিন্তু আল্লাহু আকবার স্লোগান যদি কেউ দে, হয়তো সাম্প্রদায়িক স্লোগান। কি মারাত্মক শব্দ! মুসলমানর উঅর গালাদি বাইর দিবে। আল্লাহর কোরআনে হদ্দে وربك فكبر, আল্লাহর নামর স্লোগান দঅ। আর মুসলমানর ফোয়ায় হদ্দে, ইন জঙ্গি অলে দেদে নারায়ে তাকবীর। গোডা দুনিয়ারে আল্লাহ তাআলা নতুন গরি সাজাইয়্যে, মুসলমান কেন গরিয়েরে গোডা দুনিয়ার মানুষ আল্লাহরে ফাইবো। وثيابك فطهر. গোডা দুনিয়ার মিজি বুজুর্গ অইবাল্লাই বুলিয়েরে হঅর চুল, দাড়ি, মোছ, বেগ্গিন জডা গরি ফেলা ফরিবো। হিন্দু অলর সন্ন্যাসী চঅন, খ্রিস্টান অলর ফাদেরি অল চঅন, ইহুদি অলর রাহেব অল চঅন, যত ফানি হম ধরিবো, ইবা অত বড় বুজুর্গ। ফানির লয় নাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সিরিয়া যাইবার সময় মিজি ইহুদি খ্রিস্টানর ফাদেরি যিবা লগ ফাইয়্যিল বহিরা। 27 বছর বাদে ইবা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাথার উদ্দি মেঘ দেইয়েরে বুইজ্জিল দে, ইবা বউত বড় কিছু অইবো। আর নইলে ইবারে কে মেঘে ছায়া দের। ইতাল্লাই বুলিয়েরে ফাদেরিয়ে খ্রিস্টান গির্জাত্তুন বাইর অইল দে। 27 বছরর ভুতর আর হনোদিন বাইর ন অয়। ইবারে মাইনষে এত বড় বুজুর্গ মাইনতো দে। ইবা গোডা দুনিয়ারে হইয়ে দে, আল্লাহ তাআলার কসম, আর আল্লাহ তাআলার অপরিসীম দয়া আঁর উঅর, 27 বছর আঁর ঠেঙ্গে জিন্দেগিত ফানি ন বাজে। কি ন বাজে? ফানি ন বাজে। ইয়ানর নাম দিয়ে দে খ্রিস্টান অলে আনক্লিনলি হোলিনেস, অপরিচ্ছন্নতার পবিত্রতা। যত বেশি জড়া অইবো, যত বেশি ছাত অইবো, যত বেশি ফোঁছ অইবো, এত বেশি বড় বুজুর্গ অইবো। এত বড় বড় বুজুর্গ। চুলদি উন ফরিবো, জড়া আইলে লাগি যাইবো গই, উগ্গা উগ্গা। দুনিয়াদারি বেইন ফরি গিয়ে দে, ইতা আল্লাহ লই গিয়ে গই, ইতা বেগ্গিন কি অই গিয়ে দে? শেষ অই গিয়ে। আল্লাহ তাআলা গোডা দুনিয়ার মাইনষরে প্রথম সবক দেদ্দে, وثيابك فطهر। ও রসুল, আগর জমানাত যিনরে ফরেজগারি মনে গইজ্জি, আমি আল্লাহ তাআলা অইলাম দে সবচাইতে বেশি পরিচ্ছন্ন, পবিত্র। আঁর হাঁছে আইস্তো গেলে পবিত্রতা লইয়া আইয়া ফরিবো। ইতাল্লাই ফোশাক আশাক পবিত্র রাইবান, সুবহানাল্লাহ। আজিয়া মুসলমানের কিতাবে হদ্দে وثيابك فطهر। পবিত্র গরো তোঁয়ার ফোশাকরে। খবরদার, ফোশাক আশাক লইয়েরে আল্লাহর দরবারত অপবিত্র ফোশাক লইয়েরে ন থিয়াবি। আজিয়া মুসলমানর ফোয়াত্তু পবিত্রতার খেয়াল নাই। শুধু রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একটা জাগাত যাইবার সমত হাজার ফাতা উগ্গা লইয়েরে উগ্গা হবরর মাঝে গাড়ি দিয়ে, ইয়া রসুল, এডে কিল্লাই দিয়ন দে? হদ্দে আজাবত দাঁই দেই দি। হবরত। ইয়া রসুল, কিল্লাই আজাবত দে? হদ্দে বড় কিছুল্লাই ন। ইয়ান ফেশাব গরিবার সমত মাঝে ছিট্টা হঅরত হুন্দি ফরিবো ন ফরিবো, ইয়ান চিন্তা ন গইত্তো। যেন মনে হয় এন গরিয়েরে ফেশাব গইত্তো, থিয়াই বই উঅরে নিচে নিজর হঅরত মাঝে ফেশাবর ছিট্টা ফইত্তো, ইন লইয়েরে নামাজ ফইত্তো, এবাদত গইত্তো, অজু বানাইতো, ইতাল্লাই কিছু ন অয়, ইতাল্লাই কবরর মাঝে ইয়ানর আজাব। মুসলমানর ফোয়া, মুসলমানর ফোয়া থিয়াই ফেশাব গরে। ইতার গঅ ছিট্টা দিতে হইন নোয়ারে। হট্টা টিঁয়ার ফ্যান্ট ফিন্দি, কোট ফিন্দি, ইতারে যদি হয় দে আইসো না রাস্তার মাঝে জানাজা উগ্গা থিয়াই এক্কান জানাজান ফরি লই, হদ্দে আঁর হঅর নাফাক। কিল্লাই ফিন্দস দিবে? ও রসুল, উদ্দি উদ্দে চামড়া ঠিক অইলে অইতো ন, والرجز فاهجر। ভিতরও সাফ গরা ফরিবো, উদ্দিও সাফ গরা ফরিবো। সুবহানাল্লাহ। ইতাল্লাই গোডা দুনিয়ার সবচেয়ে স্মার্ট মানুষ এন্দি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর উম্মত। সবচেয়ে। আঁর ফোশাক পবিত্র, আঁই নমাজ ফরিদ্দে মানুষ, আঁর ফোশাক সাফ থাআ ফরিবো, আঁর ফোশাক পবিত্র থাআ ফরিবো। অনে মন গজা যদি ইসলাম বানন দে অয়, ইয়ে আঁরার দেশর মাঝে আল্লায় হদ্দে হঅর ফরিষ্কার গরো, হঅর ফিঁদো। তই তুই বুজুর্গ। আর আঁরার দেশত হদ্দে হঅর এব্বারে ফুরা ফেলাই দিলে, ইবাত্তুন বড় বুজুর্গ আর কেউ নাই, ইবা বড় বুজুর্গ অক্কল। নামও দি লেন্ডা ফইর বলে। হায়রে হায়রে মুসলমান, হঅর ফিন্দন না নফল না নাকি ফরজ? এ ফরজ ত্যাগ গইল্লে ইবা অলি অয় দে না শতান অয় দে? তো তুই কেনে হইলি ইবা আল্লাহর অলি? আরো হয় দে হুজুর, ইন ন হইয়ো তুঁই। ইবাত্তে কিছু আছে, কিছু আছে দিন গোডা দেহা যার দে না। গোডা তালিব্বা সুদ্দা মাইনষে দেহের দে না। কেন মুসলমান, আক্কল হন্ডিল্লা নাই। আল্লাহ তাআলা কোরআন শরীফত পয়গম্বরর উঅর নাজিল গরেদ্দে প্রথম, সৈয়দ কুতুব রহমতুল্লাহ আলাইহি হদ্দে, গাতর নিচে যে ফাঁচ আয়াত দিয়ে ইয়ানর দ্বারা নবী বানাইয়ে, আর এই সাত আয়াতর দ্বারা আল্লাহর হাবিবরে আল্লায় রসুল বানাইয়ে, প্রচার গরিব। তাইলে মন গজা হনো কিছু গরিবার উফায় নাই। মিলা ফরিবো দে হার লয়? মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুয়া হাদিস ফরিয়েরে শেষ গরি। লম্বা সময় অই গিয়ে। প্রধান অতিথি আইবো। মানুষ সব সময় ইতার উইনে হঁরার দে, ইতাত্তু গম লাদ্দে ন। আঁই হাই কোর্টর মাজারর ইন্দি গেই, ইতার আতত উদ্দে ঠেঙ্গত, গলাত, হমপক্ষে ন অইলেও 15 অইতে 20 কেজি। দেইক্কন না, অনরা হইন না, বিভিন্ন সময় ফেসবুকত দেহা যায়। ইতে আঁর সামনে আইয়া হদ্দে, আঁরে এক্কান 10 টিক্কা দে। আঁই তো তোর লোয়া এক্কান বেচিলেও তো 30 টিঁয়া অইবো, তুই আঁরে কি 10 টিক্কা? এই হদে তুই ইন লই কি হতা হলি? তুই তেই। হ্যাঁ, তো তুই আঁর হাছে 10 টিঁয়া চালি কিয়া? হদে ইন এদিক্কিন কিল্লাই লইয়্যে? তো হষ্ট ন লাগে? হদে হষ্ট ইন বেগ্গিন যদি এডে বরদাস্ত গরি যাইত ফারি দে অয়, তইলে দোজকর হষ্ট আর ন অইয়ুম। কেন নিয়ত দেইক্কন নি? তাঁই বাদাম লই লইয়েরে হাইর। মানে মাইনষরে কেনগরি গোমরা গরের। ইতার তো যুক্তি নাই দিনও আছে। আঁরে হদে আঁরে উগ্গা বাদাম দে, আঁই হদে ধর হা। হদে বাদাম হাইবার সময় হবার চইল্লোস? হদে হমত দুইবার। একবার ঠোয়ালা ফেলাই, আর একবার লাল মিক্কে ইয়ান ডলি ফেলাই, তারপর হাই দে। হদে উগ্গা বাদাম হাতে যদি এত হষ্ট গরা ফরে, বেহেস্তত যাইতে হষ্ট গরা ন ফরিবো? হদে ন ফরিবো কি, তোর ডইল্যা লোয়া দি নয় তো, তোর লোয়া দি ঢুকিবো দে, লোয়া ইন জিনিস অইলদে দোজকি অলর আতিয়ার। ইতে আঁরে গালিগালাজ গরি গরি গেইয়ে। ইতে যে চরম হষ্ট বরদাস্ত গরের, দুশমনরে কি যে লোয়া গলাত ঢুকাইয়্যে, আতত ঢুকাইয়্যে, ঠেঙর ভুতর ঢুকাইয়্যে, ইন লই লই যে এত হষ্ট গরি আঁডের, ইতে মনে গরের দে দুনিয়াত যদি হষ্ট ফাই যাই দে অয়, আখেরাতর হষ্ট অনত্তুন বাইচ্চুম। ইতার ইমান আছে না নাই কে হন? আছে তো। ইতারা আল্লারে ডরার দে না। আল্লাহ ন ডরাইলে ইতে এইল্যা গইত্তো না। কিন্তু ইন কি রসুলুল্লাহ মিলিদ্দে এইল্যা এবাদত, নাকি মন গজা বানাইয়্যে দে এবাদত? বেরাম ইন আজিয়ার ন, ইন দুনিয়ার প্রথমত্তুন আছে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবি অলর মধ্যে তিন আব্দুল্লাহ অক্কলত্তুন বড় ফরহেজগার। হ আব্দুল্লাহ? তিন আব্দুল্লাহ। উগ্গা অইলদে আব্দুল্লাহ বিন আব্বাস, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আফন চাচতো ভাই। আর উগ্গা আব্দুল্লাহ বিন উমর, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সম্পর্কে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর ফোয়া। আর উগ্গা অইলদে হযরত আমর ইবনুল আসর ফোয়া, হযরত আব্দুল্লাহ বিন আমর রাদিয়াল্লাহু তাআলা। এই তিন আব্দুল্লাহ। তিন আব্দুল্লাহ বন্ধু আর এবাদতর দিক দিয়ে এদ্দুর মর্যাদাত ফোঁইছ্যে দে হনো মানুষ নাই। আব্দুল্লাহ ইবনে আব্বাস ইবা দুনিয়ার প্রথম মুফাসসিরে কোরআন। ইবার আগদি কেউ মুফাসসির নাই সাহাবি অলর ভুতরে, মানুষ অলর ভুতরে। ইবার কবর আছে তাইফর মাঝে। যারা হজত গেইয়্যে কেউ গেলে মক্কা শরীফত্তুন প্রায় 75 মাইল। আগে কবর ইবা খোলা আছিল, এহন ঘিরে দি ফেলাইয়্যে। হারন প্রত্যেক দিন সৌদি সরকার ইবার কবরত মেডি দিতো, মাইনষে মেডি বেগ্গুন তুলি তুলি লই যাইতো। হারন রাতিয়া দিলে দেহা যাইতো দে দিনত ইন হোঁচবা অই গেইয়ে, ইতাল্লাই মানুষ ইন আতর নান এইল্যা মুঠ মারি লই লইয়েরে দেশর বাড়ি যাইতো। তাইলে ঘিরে দি ফেলাইয়্যে। কেন আল্লাহর ওলি। এই তিন আব্দুল্লাহ বড় বন্ধু, শুধু আল্লাহর এবাদত কেনে গরিবো চিন্তা গরে দে ইয়ান, আল্লাহরে কেনে রাজি গরিবো। একদিন তিনজন বইয়েরে হদ্দে, উডা, আঁরা তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এবাদত দিনত দেহি দে না, কেন গরে? রাইতর এবাদত তো আঁরা হনোদিন ন দেহি। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগর গুনা, ফরর গুনা, বেগ্গিন তো মাফ, রসুলত্তু তো গুনা নাই। রসুলে যদি এদিক্কিন এবাদত গরে দে অয়, আঁরা কেন গইজ্জুম হঅছন, আঁরাত্তু তো ইয়াত্তুন বেশ গরা ফরিবো। তো দিনর গিন এনা দে রসুলর, রাইতর গিন তো ন দে। উগ্গুয়া প্রস্তাব দিল দে, রাইতর গিন জানিবো দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি অলে। আইসো না, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি অলর এডে যাইয়েরে ফুছার লই, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাতিয়া কি কি এবাদত গরে। মানুষ ইয়ুন দুনিয়াত্তুন বাইচতো চাদ্দে না নাকি আল্লাহত্তুন বাইচতো চাদ্দে? কেন ফরহেজগার ফোয়া, জোয়ান ফোয়া, আল্লাহর এবাদত গরিবাল্লাই, রসুলর অনুসরণ গরিবাল্লাই। عن أنس رضي الله تعالى عنه قال: جاء ثلاثة رهط إلى أزواج النبي صلى الله عليه وسلم يسألون عن عبادة النبي صلى الله عليه وسلم، فلما أخبروا بها كأنهم تقلوها. হ, তইলে তিনজন রসুল পাকর বিবির এডে যাই। হাদিস ফরমাদ্দে হনে? হযরত আনাস ইবনে মালিক রাদিয়াল্লাহু তাআলা আনহু, যিবা রসুলর ব্যক্তিগত খাদেম। ইবার মায় 9 বছর বয়সত রসুলর খাদেম হিসাবে অক্ফ গরি দিয়ে দে। যাইয়েরে হয় দে, ইয়া রাসূলুল্লাহ, অনে ফোয়াউয়া রাহন, আঁই হনো হাদিয়া দিত ন ফাইল্লাম, ফোয়াইবা হাদিয়া দিয়ে দে, ইয়া রাসূলুল্লাহ। হাদিয়া যারা দিয়ে ইতারা যেন জিন্দেগিত অনর হাছে আর খুঁইজত ন আইবো, আঁই এই ফোয়া জিন্দেগিত খুঁইজত ন আইয়ুম। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, গুরা ফোয়া হিসাবে অনে বান্নইদ্দুন, এই ফোয়া কিছু গরিত ন ফাইল্লেও অনর মিসওয়াক গদ্দে লাডিও বদনাও ঠিক গরি রাইত ফারিবো, ইয়া রাসূলুল্লাহ, আঁর ফোয়ারে হাদন। এই তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত্তুন যন ফইয্যন্ত ফোয়াইবা হাদেম। হযরত আনাস ইবনে মালিক রাদিয়াল্লাহু তাআলা। তিনজন যাইয়েরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি অলর লয় দেহা গরি গিয়ে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাতিয়া কি কি এবাদত গরে। فلما أخبروا بها كأنهم تقلوها. কিন্তু যেঁত্তে উনিল দে এই এবাদত গরে, তারা তিনজনত্তুন হম মনে অইয়ে, كأنهم تقلوها. হম মনে অইয়ে। হো আল্লাহ, রসুলে এদিক্কে হম এবাদত গরে, তা আঁরা মনে গইজ্জিলাম দে তো বউত এবাদত গরে রাতে। মা আয়েশা সিদ্দিকা হদ্দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এশারর নোয়াজ ফরি ঘুমাই যায়, আবার উডে, আবার উডিয়েরে 12 রাহাত তাহাজ্জুদ ফরে, আবার বিতির ফরে, তারফরে বিতির ফরিয়েরে কিছুক্ষণ বাদে সুন্নত ফরে, তারফরে বেলাল আইলে নামাজ ফরে। ইতারা মনে গরেদ্দে, ইন তো হম ফান লার। এহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এবাদতরে হম মনে গরি দে, নিয়ত হারাপ গইত্তে ফারিবো না, নিয়ত হারাপ গইল্লে তো বরবাদ যাইবো। ইতাল্লাই কি গরে? তিনজনে থিয়াইয়েরে কি হর? وقالوا أين نحن من النبي صلى الله عليه وسلم وقد غفر الله ما تقدم من ذنبه وما تأخر. তিনজনে একজনর লয় একজন মিলি হদ্দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যিবার আগর গুনাহ নাই, ফরর গুনাহ নাই। আল্লাহ তাআলা যিবার জীবনর তামাম গুনাহ মাফ গরি দিয়ে। ইবায় যুদি দিনে রাইতে এদিক্কেন এবাদত গরে দে অয়, আঁরাত্তে ইন গইল্লে ন অইবো, আঁরাত্তুন তো দিনে রাইতে গুনাহ বেশ। ইতাল্লাই আঁরাত্তে ইয়াত্তুন বেশ এবাদত গরা ফরিবো। বেশি এবাদত ন গইল্লে আল্লাহ তাআলা আঁরারে মাফ গইত্তো ন। রসুলত্তুনও বেশ এবাদত আঁরাত্তে গরা ফরিবো। আর রসুলত্তু গুনাহ নাই, আঁরাত্তে কি আছে? গুনাহ আছে। এসে নিয়ত হন্ডুইল্লা, সহি নিয়ত ফান লার, বালা নিয়ত ফান লার, আল্লাহরে কেন ডরা ডরা ফান লার। রসুলত্তু গুনাহ নাই দে এবাদত হম গইল্লে অইবো? আঁরাত্তু গুনাহ আছে দে এই এবাদত আঁরার অইতো ন, আঁরাত্তু ইয়ার বেশ এবাদত গরা ফরিবো। তিনজন বইস্যে মদিনা শরীফর মসজিদর কোনাত। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ভিতরে যে তারার হতা উনের, তারা ইয়ান ঠার ন ফায়। প্রথম জনে হর, হদ্দে কে হনে কি গরিবে হ চাই। فقال أحدهم أما أنا فأصلي الليل أبدا، وقال الآخر أنا أصوم النهار أبدا ولا أفطر، وقال الآخر أنا أعتزل الناس فلا أتزوج أبدا. ইয়া তুই কি গরিবি হ? হদ্দে আঁই হোদার কসম গরি হইদ্দি, আজিয়াত্তুন যত রাইত আঁর হায়াতর উদ্দে আইবো, মওত ফইয্যন্ত রাইতর মিজে আর ঘুম ন যাইয়ুম, সারা রাইত শুধু আঁই নমাজ ফরিয়ুম দে আল্লাহরে রাজি গরিয়ুম। সারা রাইত। জোয়ান ফোয়ার সিদ্ধান্ত অইলে দেইক্কন নি, সারা রাইত কি গরিবো? নমাজ ফরিবো। হারন ইতারা বুঝেদ্দে ঘুম গেলে আল্লাহ তাআলা আঁরে কবুল গইত্তো ন। আল্লাহরে রাজি গরিবাল্লাই সারা রাইত সাকর দাও। কেন ডরা ডরে ইদে আল্লাহ। 2 নম্বর গুয়া কি হর? ইবাত্তে ফুছার লর, তুই কি গরিবি? হদ্দে রাইত তো তুলি ফেলাইয়ুস। আঁই তো দিন লইয়ুম দেরি। হদ্দে দিনত কেন গরিবি দে? হদ্দে মওত ফইয্যন্ত যেদিন আল্লায় নিষিদ্ধ গরি গিয়ে উদর, ঈদর দিন, এই দিন ছাড়া যতদিন বাঁচি আছি, উদা রোজা থাইক্কুম দে, জিন্দেগিত আর মওত ফইয্যন্ত রোজা ন ভাইঙ্গুম। وأنا أصوم, আঁই রোজা থাইক্কুম, أبدا, চিরজীবন, ولا أفطر, জিন্দেগি রোজা ন ভাইঙ্গুম। 12 মাসে কেন সাহস ফোয়া, ইনত্তুন অনে খেয়াল গরিবেন না। এই জোয়ান ফোয়া। 3 নম্বর উগ্গারে হদ্দে, তুই কি গরিবি দে? হয়, তুই রাইত লই ফেলিয়স, তুই দিন লই ফেলিয়স, আঁই আর কি গইজ্জুম? হদ্দে, তুই এক্কান কিছু ন গরিবি না আঁরে? হয়, তইলে দুনিয়াত আঁই চিন্তা গইল্লাম দে, আল্লাহত্তুন আঁরারে দূরে লই যার গই দে বউয়ে। হনে? বউয়ে। হদ্দে কিয়া? হদ্দে বিয়া গইল্লে ফোয়া অইবো। ফোয়া যুদি অয় দে অয় বাপ ডাইবো। বাপ ডাইলে মহব্বত বাড়িবো। ইস্কুলত যুদি মাদ্রাসাত ভর্তি গরাইলে, ইতে যাইবার সমত নিজে চিপ হাইবাল্লাই টিঁয়া খুঁজিবো, হাত পেন্সিলর ফইসা খুঁজিবো, ইস্কুলর বেতন খুঁজিবো। এন গত্তে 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 আঁত্তু দুনিয়া জড়াই যাগই ফরিবো। ইতাল্লাই বুলি জিন্দেগিত বিয়া বেবাদ বেড়া ন। দিনে রাইতে উদা হার এবাদত গইজ্জুম দে? আল্লাহর এবাদত। তুই দিন, তুই রাইত, আঁই দিনে রাইতে আছি আল্লাহর এবাদত লইয়েরে, বিয়া শাদি নাই। আরেক রেওয়ায়েতত আছে দে, হদ্দে, আঁই হাঁসি অই যাইয়ুম গই। কি অই যাইয়ুম গই? হাঁসি অই যাইয়ুম গই। আতিক্কা মা বাবা যুদি চিবি ধরি বিয়া গরাই দে, ইতাল্লাই আগদি কি অই যাইয়ুম গই দিয়া? হাঁসি। হারে ডরাইয়েরে গরের দে ইনে? নিয়ত ভালা না হারাপ? কেন ভালা ফান লার, আল্লাহরে রাজি গরি, ও দোজখ সইত ন ফারিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তিনো জনর হতা উইন্নে, উনিয়েরে বাইরি। আল্লাহ, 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 আল্লাহ। فجاء النبي صلى الله عليه وسلم فقال: أنتم الذين قلتم كذا وكذا. এই, এডে এইল্লা তিন্নান হতা হইয়্যে দে তিন ডইল্লা মানুষ ইন কি তোরা নাকি এডে আর কে আছে? হান রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘরর ভুতরে আছে দে, আওয়াজ উইন্নে, হার আওয়াজ ইয়ান বুঝিত ন ফারে। أنتم الذين يقولون كذا وكذا. এইল্লা এইল্লা হতা হইয়্যে দে তিনজনে তিন ডইল্লা মানুষ ইন কি তোরা নাকি আর কে এডে আছে? তিনোজন থিয়াইয়েরে হাঁফা আরম্ভ গইল্লো, অবু ভুল অইল নে হনো? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তিনোজনে হয় দে, ইয়া রসুলাল্লাহ, অয় আঁরা তিনোজনে এইল্লা তিন্নান হতা হই দি। কিল্লা হইয়্যে দে? হদ্দে আল্লাহরে ডর লাগেদ্দে, দোজখ সইত ন ফাইজ্জুম দে ইয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জান্নাতত কেনে যাইয়ুম এবাদত ন গরি? আল্লাহর হাবিব মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তিনোজনরে লইয়েরে বইস্যে, ইসলাম শিখার। قال رسول الله صلى الله عليه وسلم: أما والله إني لأخشاكم الله وأتقاكم له. তিনোজনরে থিয়াইয়েরে হদ্দে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তোরা আঁর সাম্মে এক্কান হতা হঅ চাই। খোদারে কি তোরা বেশি ডরস নাকি আঁই বেশি ডরাই? হতা বুঝত আইয়্যে না নাকি ন? খোদারে কি তোরা বেশ ডরস নাকি আঁই বেশ ডরাই হঅ? তোরা আল্লাহরে ডরস দে ন দেহি। আঁই মেরাজর রাইত খোদারে দেই, খোদা ইবা হইল্লা, ইতাল্লাই আঁত্তুন বেশ ডরায় দে হনো মানুষ। لأخشاكم وأتقاكم له, আঁত্তুন বেশ ডরায় দে খোদারে দুনিয়াত আর কেউ নাই, আঁই অক্কলত্তুন বেশি ডরাই। হারন তোরা ন দেইয়েরে ডরস, আঁই দেইয়েরে ডরাই। সুবহানাল্লাহ। উগ্গা বিয়া গইত্তে ডরর দে। ফোয়া অইবো দে। বউ তোরে দিনত্তুন ফোঁয়াই ফেলাইবো দে। উন, আঁত্তু নউয়া বিবি আছে। ইন বেগ্গুন তোরারে দেহাইবাল্লাই গইজ্জি দে। আঁত্তু বিয়ার প্রয়োজন ন। ইয়া রসুলুল্লাহ, ইবা হইল্লা, হয় তোরাত্তুন উগ্গা বউ থাইয়েরে ফজরর নোয়াজ কজা অয়, আঁত্তুন নউয়া বিবি থাইয়েরে তাহাজ্জুদর নোয়াজ জিন্দেগিত কজা ন অয়, তোরা যা। বউ উগ্গা আনি দিয়ে বাফে, ইতার আর ফজরর নোয়াজ নাই। হ্যাঁ, নোয়াজ কিল্লা লার, বউ তো ফায়। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, আঁত্তুন আল্লাহরে ডরায় দে আর কেউ নাই। আঁত্তুন খোদারে দেইয়েরে, এইল্লা গরিয়েরে, আল্লাহরে ভয় গরে দে আর কেউ নাই। তোরা কি সিদ্ধান্ত নিস? لكني أصوم وأفطر وأصلي الليل وأرقد وأتزوج النساء. আঁই রোজা থাকি, মাঝে মাঝে রোজা ভাঙি। মাঝে মাঝে আমি নিজর বিবি অলর লই মিলিত অই, মাঝে মাঝে বিবি অলত্তুন আলাদা থাকি। আমি নামাজ এমন ভাবে ফরি দে, মাঝে মাঝে 2 রাহাত, 5 রাহাত, 10 রাহাত, 12 রাহাত। সাহাবায়ে কেরামত্তুন ফুছার লদ্দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তাহাজ্জুদর নামাজ ক রাহাত ফইত্তো? হদ্দে 12 রাহাতর উদ্দি আর ন যাইতো। মা আয়েশাত্তুন ফুছার লর, 12 রাহাত ইয়ান হন্ডইল্যা? হদ্দে আঁই বুঝাই ন ফাইরগুম, রসুলর নামাজ ইয়ান হন্ডইল্যা সুন্দর। রসুল রুকুত যাইলে আঁত্তুন ডর লাইগ্যো দে, রসুল হনো দুনিয়াত মিজি রুকুত যাইয়েরে আর থিয়ন্নান ফরি গেইয়ে কিনা আঁত্তু ডর লাইগ্যো। যেঁত্তে সইদাত যাইতো আঁত্তু ডর লাইগ্যো দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কেন জিয়াতা নাই ফান লার, এইল্যা গরি সইদাত যাই আল্লাহ তাআলার সামনে যাইয়েরে নিজর অস্তিত্বরে মিটাই দিতো। ইয়া, তুই আঁত্তু ফরেজগার অইয়্যিস দে, কি সিদ্ধান্ত নিয়্যিস রে? বিয়া ন গরিবি দে, আঁই তো বিয়া গরিবি। হারা রাইত এবাদত গরিবি দে, আঁই তো হারা রাইত এবাদত ন গরি। জীবনভর রোজা রাখবি দে, আঁই তো জীবনভর রোজা ন রাহি, মাঝে মাঝে রাহি, মাঝে মাঝে ছাড়ি। এরপরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফরমান, وذلك من سنتي، فمن رغب عن سنتي فليس مني. আঁই যেইল্যা গরির, ইয়ান আঁর সুন্নত, আঁর ফথ। যারা আঁর সুন্নত উদ্দা আঁর ফথ আদর্শরে ফেলাইয়েরে মন গজা শরীয়ত বানাইবো, বেশি লাভর লাই বুলিয়েরে, বেশি সওয়াবর লাই, فليس مني, হাশরর ময়দানত ইতা আঁর বেহেস্তত যাইবো দূরে থক, আঁর উম্মত হিসাবে আল্লাহ তাআলা লিস্টত মিজি ইতার নাম ন রাইবো, আঁর লিস্টত্তুন ইতার, আঁর উম্মতর লিস্টত্তুন ইতার নাম হাডা যাইবো। ইতারা বেশ গইত্তো চায় দে না হম গইত্তো চায় দে? ন মাতন কা? বেশ আর হম নাই, অদে অদে। ইতাল্লাই ভাইফুতে নমাজ ছাড়ন দি, ইতাত্তে খেলা উগ্গা আছে দে, ক্রিকেট ইবা খেলা ফরের। তাড়াতাড়ি সালাম ফিরে ইরে ইরে দৌড় দের। কে চাচায় হদ্দে এইল্যা বুজুর্গ মিক্কা আলেম। হদ্দে ইয়া নমাজ অইয়্যে না, হদ্দে বেশ অইয়্যে, হদ্দে বেশ অইয়্যে দে তো ন অয়, অদে অদে অইলি। ন মাতন কা? বেশ অইয়্যে দে ন অয়। অনর অজু বানাইবার সমত এক্কান আগে হইল দিয়ে হুজুরে চাইরগান ফরজ। এহন একজনে চিন্তা গরেদ্দে, ও আল্লাহ, তিন্নান ফরজ ধোয়া ফরে, আত, মুখ, ঠেং। কিন্তু মাথা ধোয়া ফরে না? ন মাতন কা? নাকি মোছা গরা ফরে দে? মোছা গরা ফরে। একজনে কোরআন শরীফ ফরি চিন্তা গইল্যো দে, হদ্দে মৌলবি অত্ত ন বুঝে দে, চাইরুয়ান ধুইম দে। কিতা ফইরত যাই, মোছা গরা ন যায় দে। ফাঁচ অত্ত নমাজর মুসল্লি, ফুস মাইস্যা চায় দে আর মোছইত ন আইর, হদ্দে কিরে ওডা, আঁর হাক্কু, ইবা মোছইত কে ন আইর, হদ্দে আঁর ফানির টান বাড়ি গিয়ে গই দে হাক্কুত। কি বাইর গিয়ে দে? আল্লায় ন জানে হন্নান ধোয়া ফরিবো, হন্নান মোছা ফরিবো। ইয়া মুছিবার লাই দিয়ে দে তোর টেনশন হমিবার লাই, তুই ধুইয়স কিল্লাই, ইয়া ধুইয়েরে আঁর ফানির টান বাড়াইয়স। বেশ গরি দে। ইতে চিন্তা গরেদ্দে, ইমাম আবু হানিফা হদ্দে, আঁর শরীরত্তুন গুনা ঝরি ঝরি ফরে দে আঁই দেই অজু বানাইবার সমত। ইতে চিন্তা গরেদ্দে, গুনা তো দে এডেও ন, এডেও আছে। ইতে ফইরত যাই, এন্নে গরি গলাই দি, এন গরেদ্দে। একজনে হদ্দে কি গরদ্দে, হদ্দে অজু গরিদ্দি, হদ্দে বেহাক অই গেইয়স, অজু গরদ্দে না। ইতে চিন্তা গরেদ্দে, হাত ধুইতো হইয়্যে এদ্দুর, ঠেং কেদ্দুর ধুইতো হইয়্যে, এক গিরা লর। হাত গুনা ঝরি যায়গই বুলি হর, গুনা তো দে ঠেঙর ন, আতর ন, মুখর ন, গুনা তো আঁত্তুন রানর এডে আরো বেশ আছে, ইতাল্লাই হঅর আলগিল্লা মারেদ্দে। ইবা কি অজু অইয়্যে না নাকি শতানি অইয়্যে হঅ? ইতা হম ধুইয়্যে না নাকি বেশ ধুইয়্যে? কিন্তু বেশ ধুইলেও কি সোয়াব অইয়ে নাকি অজু উদ্দা বরবাদ গিয়ে? কিয়া? হাল্লা ন মিলে দে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মিলের নি অনর কি? অনর বিয়া মিলে না রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লয়? নাকি বিয়ার আগদি ফেশাক অনুষ্ঠান গরা ফরে? হায় রে মুসলমান। সাহাবায়ে কেরামর ইন অক্কলত্তুন ফরেজগার ফোয়া। সিদ্ধান্ত নিয়ে দে বেশি সোয়াব গরিবাল্লাই, আল্লাহত্তুন বাঁচিবাল্লাই। কিন্তু নবীয়ে হদ্দে না, তোর মন গজা তুই সোয়াব ফাবাই ন ফারিবি। তোর সিদ্ধান্ত লই তুই দুনিয়াত চলি ন ফারিবি। যদি সোয়াব হামাইতে চস, আল্লাহত্তুন বাঁইচতে চস, জাহান্নামত্তুন ফরিত্রাণ ফাইতে চস দে অয়, তইলে আদর্শ হারগান লওয়া ফরিবো? তো মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ জানি নি আঁই? এদিন আঁরার এডে হাণ্ড এক্কান অইয়ে, বিদেশত্তুন মরা উগ্গা আইস্যে, ইবা বউত দিন, প্রায় 1.5 মাস 2 মাস ফর আইস্যে দে। ইবার জানাজা ফরাই ফেলাইয়ে ইমাম সাব। আঁরাও ফইরগি। হমা এডে হবরর ফারত লই যাই চাদ্দে, জানাজা ফইরগি দে ঠেঙ্গর ইন্দি। ন বুঝন আল্লাহ। হুন্দি ফইরগি দে? বাক্সটা ন ফাই দে। হুন্দি ঠেং? ফরি ফেলাইয়ে দে হুঁইয়ত থিয়াইয়ে রে। আঁডুর হুঁইয়ত থিয়াইয়ে রে। খুলি রে দেহাদ্দে না। জানাজা অইয়ে দে বুক বরাবর ন, হুন বরাবর? আঁডু বরাবর। ওরে, হঠাৎ ন লামাইস, জানাজা ন অয়, আবার ফরা ফরিবো। আর কাট্টা হাতে ন মাতিস, হনো বতে গলাই দে। ইন হতে হতে ফুড়ে ফুড়ে হতে হতে বাইরে ইমাম সাবরে ডাহি হদ্দে, জানাজা আবার ফরা ফরিবো। কিয়া? হদ্দে আঁডু দি অইয়ে দে জানাজা। ইবার কলব সাফ ন অয়, হারন সিনা উজু ন থিয়ে। একটা মানুষ হনকিয়ে মসলা ন জানে। তুই ন জানিলে অনে আমল কেন গরিবি? জানাজা যে হনো প্রকার যদি মুর্দারুত আঁডু দি ফরক, উত দি ফরক, অই যাইগই দে অয়, জানাজা অই যাইবো গই, সুবহানাল্লাহ। কি অইবো? জানাজা অই যাইবো। ইয়া হদ্দে না, আঁডুর লত অইয়ে দে, হুঁইক্যার। দ্বিতীয় উগ্গা হাদিস, ইবা ফরিরে শেষ। অনরা চেতন আছন না, অত্যন্ত নলারিল্লা আছন? عن أبي هريرة رضي الله تعالى, দুনো বুখারীর হাদিস, বুখারী মুসলিম মুত্তাফাকুন আলাইহির মাঝে হাদিস আছে। عن أبي هريرة رضي الله تعالى عنه قال: أتى أعرابي النبي صلى الله عليه وسلم فقال: دلني على عمل إذا عملته دخلت الجنة. একবারে খুব অশিক্ষিত, মূর্খ, হনো কিছু ন জানে দে মানুষ উগ্গা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এডে আইস্যে। কিচ্ছু ন জানে। জীবনত হনো মিক্কা ফন্না ন ফরে, কেয়ার আঁডু গাড়ি ন বইয়ো, হনো ইস্কুলত ন যায়, মাদ্রাসাত ন যায়, হনো মিক্কা ন যায়, লেফারা ন জানে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নবুয়তর খবর ফাই আল্লাহর হাবিবর এডে আইয়েরে হদ্দে, دلني على عمل إذا عملته دخلت الجنة. ইয়া রসুলুল্লাহ, অনে বলে জাহান্নামর ডর লাগন, জান্নাতর খোঁজখবরি দন, আঁই তো জাহান্নাম জারি ন ফাইরগুম। ইয়া রসুলুল্লাহ, আঁর বাড়ি দূরে, আঁই ফন্না গরন বেশি ন জানি, আঁরে এন কিছু হতা শিখাই দন, যিন আঁই অনত্তুন শিখনর ফরে আমল গইল্লে আঁই জান্নাতত যাই। বুড়া মাইনষর কি আবেদন, কি মহব্বত, খেয়াল গরিবান না? আঁই বেশি কিছু গরি ন ফাইরগুম, ইয়া রসুলুল্লাহ। হুদু আঁরে শিখাই দিবান দে, আঁই জান্নাতত কেনে যাইয়ুম, ইন আঁরে শিখাই দিবান। قال: تعبد الله ولا تشرك به شيئا وتقيم الصلاة المكتوبة وتؤدي الزكاة المفروضة وتصوم رمضان. খবরদার। আজিয়া যেত্তু তুই আঁত্তু শিখি লইয়স, আল্লাহর এবাদত গরিবি, জিন্দেগিত আল্লাহর লয় শিরিক ন মাতন কা? ফোয়াহানে দিত্তারে দে, নাকি গজালি মজালিয়ে দিত্তারে? আর একজনে হদ্দে ঢালং গাছ ইবাত ফুতা বাঁধি দিলি, ফোয়া ন অয় দে ইতারাত্তু ফোয়া অয়। হডে ফুতা বাঁধি দিলি? দেইক্কো নি অবস্থা। 22 বস্তন গজালি মজালির ফিডর মইধ্যে গোয়ারা ফেডত ডলি দিলি কি অয়? ফোয়া অয়। হায়রে মুসলমান। ফোয়া দেওনর মালিক হন? মাইয়াফোয়া দেওনর মালিক? মাইয়াফোয়া মরদত্তুন মিয়া দেওনর মালিক? বাজা বানানর মালিক? يهب لمن يشاء إناثا ويهب لمن يشاء الذكور ويزوجهم ذكرانا وإناثا ويجعل من يشاء عقيما। আল্লায় যারে চায় মাইয়াফোয়া দে, যারে চায় মরদফোয়া দে। যারে চায় মাইয়াফোয়া মরদফোয়া মিয়াই দে, আর যারে চায় বিয়া চারুগ্গা গইল্লেও বাজা বানাই রাহে। কি বানাই? নাই। হাক্কু তুঁই বুড়া মানুষ, নাম ধরি হদিন ডেইক্কুম, গম ন লাগে উয়া। তোঁয়াত্তু তো ফোয়াছা নাই। চারুগ্গা বিয়া গইল্লে উগ্গা ফোয়া নাই। হদ্দে এহন আশা ভরসা আছে তো, হয়তো আশার ভাব ডাইস না ভরসা ভাব ডাইস, এক্কান রাবি দিয়ে। প্রথম নম্বর শিখাই দের দে, تعبدوا الله ولا تشركوا به شيئا। নমাজ ন ছাড়িস। তুই নমাজ ছাড়ি দিয়স দে না ফজরত, আল্লায় তো তোর হানা বন্ধ ন গরে। রুটি বন্ধ গরি না, ফানি ভাত বন্ধ গরি না। কেন দয়ালু হোদা। আল্লাহ হদ্দে তুই আঁর এডে ন আইয়স, চার দোয়ানত গেইয়স। আঁই চাইলে তোর আহার বন্ধ গরি দিত ফাইত্তাম। কিন্তু আঁই তো দয়ালু হোদা দে, তুই হষ্ট ফাবি দে ইয়ান আঁই বরদাস্ত ন গরি, তোর হানা বন্ধ ন গরি। রাতিয়া তুই নমাজ ন ফরস, রাতিয়ার হানা বন্ধ ন গরি। দুঁইরগা নমাজ ন ফরস, দুঁইরগার হানা বন্ধ ন গরি। তুই এত নিমক হারাম কা? তুই আঁর দিয়ো চোখ চাই চাই। আঁর দিয়ে হানে, তুই এক গজা বদমাইশর গান উনস। আঁর চোখ দিয়েরে এক গজা মোবাইলর মাঝে লেন্ডা মাইয়াফোয়া চস। তোরত্তুন এক্কানও শরম ন লাগে না? ইন বেগ্গিন আঁই দিয়ে দি ন নে? হত মাইনষরে আন্ধা বানাইবো তোর সামনে ন না? তোর তো ডর কা ন লাগে, শরম কা ন লাগে? তো রোজা তো না, সামনে রোজা ঈদ দে। দুনিয়াত উয়াস তাই যা, আখেরাতত তো উয়াস তা অইতো না। হারন জাহান্নামত হানা নাই। এডে উয়াস ইয়ান 1 মাস ন থাবি, চিরজীবন জাহান্নামত উয়াস থাবি। জাহান্নামত যঅনর আঁগে ফইল্লা সাথত হানা বন্ধ অই যাইবো। ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع। জাহান্নামত যঅনর আঁগে ফইল্লা সাথত হানা বন্ধ, হানা নাই। এক টুঁরা রুটির লাই 1 লাখ বছর হাঁদা ফরিবো, এক তিরাশ ফানির লাই 1 লাখ বছর হাঁদা ফরিবো। 1 লাখ বছর বাদে আল্লাহ তাআলা এক্কান দরো জিনিস ফাটাইবো, ইয়ানর নাম গাসসাক। আর এক্কান জিনিস ফাটাইবো আল্লাহ তাআলা যিয়ান হাইবার লাই। দরো জিনিসর নাম জাক্কুম, ফাতলা জিনিস, তরল জিনিসর নাম গাসসাক। ইয়া রাসূলুল্লাহ, জাক্কুম ইয়ান কি? হদে ইয়ান দোজখর তলাত্তুন উডিবো দে। ইন দঅনর আঁগে কুদার জ্বালায় ইন গালর ভুতর দি ফেলাইবো, গলার ভিতর যাইয়েরে কেঁডা ছাড়াই দিবো। গিলিতো ফাইত্তো ন বমি গরিয়েরে, আবার যাইয়েরে বমিও গরিত ফাইত্তো ন। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, গাসসাক ইয়ান কি? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ হর, গাসসাক অনে হই দঅন। إن جهنم كانت مرصادا للطاغين مآبا لابثين فيها أحقابا لا يذوقون فيها بردا ولا شرابا إلا حميما وغساقا। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, গাসসাক ইন কি হন না? হদ্দে দুনিয়ার মাঝে যারা আঁর আইন ন মানিয়েরে, আঁর হুকুম ন মানিয়েরে, মন গজা হাইয়ে, আঁই নিষিদ্ধ গইজ্জি দে এইল্লা জিনিস ফেডত গলাইয়ে, আঁই যে সমত ন হাইতাম হই এই সমত হাইয়ে, আমি আল্লাহ তাআলা মানুষ ইয়ানরে হাশরর ময়দানর মাঝে গচ্ছাক হাবাইয়ুম। ইয়া রাসূলুল্লাহ, গচ্ছাক ইয়ান কি? হদ্দে জেনা হর মাইয়াফোয়া মরতফোয়ার শরম জাগা দি ফুঁজুদ্দে রক্ত বাইর অইবো। ইয়ানর উগ্গা নদী সৃষ্টি অই যাইবো গই। এই নদীত্তুন আনিয়েরে ফুঁজুদ্দে রক্ত ইন দোজখি অলরে তিরাশর লাই ফানি ফানি গরি চিৎকার গরি এই সমত আইয়েরে হাবাইয়ুম। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এইসব জিনিস হাইবো? হদ্দে তিরাশর জ্বালা ইয়ান হাই ফেলাইবো। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হইল্লা বিষাক্ত, لو أن دلوا من غساق يهراق إلى أهل الدنيا لأنتن الأرض। যদি এক বালতি গচ্ছাক দুনিয়ার এক কোণত কেউ রাই দে বর্তমানে, কিয়ামত ফইয্যন্ত বাঁচে, দুনিয়ার হনো মানুষ আর হনো ঘর ধরি ন ফারিবো। মনে অইবো দে এডে দিয়ে ফান লাগে। অত ডর কেন লাগে? আল্লাহর তাওয়াক্কুল কেন গরো? মানুষ ইবারে কি হঅর? নমাজ কাজা ন গরিবি, রোজা ন ছাড়িবি রমজানর। আল্লাহু আকবার। আল্লাহর লয় শিরিক ন গরিবি। আর খবরদার, টিঁয়া অইলে জাহাত হাই ন ফেলাইস। আঁরার দেশত গরিবে জাহাত ন হায়, জাহাত হাইতে ডঁর মানুষ অলে। মিছা হতা হইলাম নে হনো? 10 লাখ টিঁয়া জাহাত আইস্যে, 2 লাখ টিঁয়ার হঅর কিনি গোডা এলাকা দিবো, মাইনষে তালি মারে। ও মানে মা হইতে না জাহাতর হঅর দিয়ে দে। আর বাংলাদেশর মানুষর মিজি কেন খোদার গজব। ইরে আজদিন বাজার দোয়ানত লেই রাহে, এখানে জাকাতের লুঙ্গি ও শাড়ি পাওয়া যায়। আইচ্ছা, এনে লুঙ্গি তো জাহাতর লুঙ্গি বেশ কম আছে না? তুই কি লিখুস যে? কি লিখুস যে? মাইনষরে এইল্লা গরি কিল্লা শরম দঅ? মানুষ উগ্গা রাস্তা দি মসইদে গিয়ে, ইতে চাইরে লুঙ্গি এর ফাতলা দে, ফাতলা ন। আঁই একজনরে হই দেইক্কো ন, ইতারে এক্কা হঅ শুনো। ইতে কি লুঙ্গি ফইরগে দে? হদ্দে হাক্কু ইয়ান জাহাতর লুঙ্গি তো। তইলে ফাতলা লুঙ্গি ফরা ফরিবো না? হদ্দে ইয়ান জাহাতর দে, ভিতরত্তুন জাহাত গোডা দেহা যার দে। হায়রে মুসলমান। ইতে তো 10 লাখ টিঁয়া জাহাত আইস্যে, 2 লাখ টিঁয়া দি নাম কিন্নি, আর 8 লাখ টিঁয়া গরিবর হক, ইতে হাই ফেলাইয়ে। তো গরিব মাইনষে বেশ হাইয়ে না জাহাত নাকি ডঁর মাইনষে বেশ হাইয়ে? আইতে আল্লাহর এডে হক হাই হাই যায়। এত সোজা মনে ন গরিবো। আল্লাহত্তুন হনো জুলুম নাই। আর এডে অনরে হনে আরাইবো, হনে কি গরিবো, ইন ফরি যন গই। দুনিয়াত তো একজন একজনরে ন আরার দিয়া, বন্ধু বান্ধব ফইয্যন্ত বাজাই দের। দুনিয়াত। এই রাজনীতির হতা ন হইর আবার, হইবো দে ভিক্ষাকে শুরু গরি। এক কুত্তরে মন্ত্রীগিরি গইরগি, এক কুত্তরে উপদেষ্টা, এক কুত্তরে চুরি গইরগি, এক কুত্তরে ব্যাংক হাই ফেলাইয়ে, এক কুত্তরে রিজার্ভ হাই ফেলাইয়ে। যেত্ত সম্মানর যোগ্য তারা ফইরগি, ইতারে টানি লই যার গই, হদ্দে আঁরা হাইল্লা গে লই যর, ইবারে লই যর। হয় না নাকি ন হয়? দুনো এক্কু হাট। দুনো এক কুত্তর আছে। এক আন্ডার। হদ্দে ইবা হন, হদ্দে ইবা রে দরবেশ। হদ্দে দাড়ি টাড়ি ন দেইলাম দে, ইবার তো সাদা দাড়ি আছিল। হদ্দে জেলর ডরে মারি দিয়ে দে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এইল্লা ফাইক্কা দাড়ি মানুষ ফেলাই দে তো বুড়া মানুষ। হি রসুলর সুন্নত ন না, পুলিশে হদ্দে। হদ্দে ভাই, দাড়ি তো সুন্নত, কিন্তু জান বাঁচন তো ফরজ। দুনিয়ার ন ছাড়ার আখেরাত ছাড়িবো নাকি? ছাইত্তো ন আল্লাহ তাআলা। তাইলে মানুষ ইবারে হদ্দে হবরদার। চাইরগান জিনিস ফরজ ইন, ইমান লইয়েরে তুই টিকি থাকবি। হবরদার, হবরদার, হবরদার। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন যেত্তে উইন্নি মানুষ ইবা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তিয়াইয়েরে হঅর যাইবার আগে। ইয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর বাড়ি বেশি দূরে, আঁই বুড়ো অই গেইয়ি গই, অনর লই বোধহয় জিন্দেগিত আর দেহা ন অইবো। হাশরর ময়দানত অনে আঁরে এক্কানা গরি সুপারিশ গরিবান, উম্মতরে এক্কা চিনি রাইবান ইয়া রসুলুল্লাহ। والذي نفسي محمد بيده، والذي نفس محمد بيده. যে খোদায় অনরে রসুল গরি ফাটাইয়ে, খোদার সওন গরিয়েরে, শপথ গরিয়েরে আঁই হইর, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, لا أزيد على هذا شيئا ولا أنقص منه شيئا. ইয়া রাসূলুল্লাহ, অনে হইয়ন দে, ইনত্তুন আঁই বাড়াইতামও ন, জিন্দেগিত হনো সমত আর হমাইতামও ন। কি হদ্দে? ন মাতন কা? অনে যিয়ান শিখাইয়ন ইয়ানত্তুন বাড়াইতামও ন। দেইক্কন নি সাহাবায়ে কেরামর ইমান? বাড়াইতামও ন, হমাইতামও ন। فلما ولى قال رسول الله صلى الله عليه وسلم: من سره أن ينظر إلى رجل من أهل الجنة فلينظر هذا الرجل. আল্লাহর হাবিব মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন দোয়া লইয়েরে মানুষ ইবা যেঁত্তে যার গই, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাতন, من سره أن ينظر إلى رجل من أهل الجنة. ও আঁর সাহাবায়ে কেরাম, দুনিয়াত থাকতে তোরা নিজর চোগে জান্নাতি হনো মানুষ চাইতো চস না, আঁরে এক্কানা গরি হঅ চাই। দুনিয়াত থাকতে হনো জান্নাতি মানুষ তোরা চোগে চাইতো চস না? ইয়া রাসূলুল্লাহ, হাশর ন অয়, নশর ন অয়, জান্নাতত ন যাই, এডে কেনে জান্নাতি মানুষ চাইয়ুম? হদ্দে জান্নাতি মানুষ যুদি চাইতো চস দুনিয়াত থাকতে, فلينظر هذا الرجل, মানুষ উগ্গা আঁডি যার গই দে, অশিক্ষিত মূর্খ মানুষ, ইবার মিক্কা চা, খোদার কসম ইবা জান্নাতি মানুষ। অনে শিক্ষিত, অশিক্ষিত, বিরাট কিছু এন তেন, আল্লাহ তাআলা ইন এক্কানা ন হর। ইয়া রাসূলুল্লাহ, ইবা এন কি হাম গইজ্জে দে, অশিক্ষিত মূর্খ মানুষ, গম গরি এরা আলহামদু জানে নি? হদ্দে আল্লাহ এক্কান ওয়াদা গইজ্জে, কি ওয়াদা গইজ্জে? لا أزيد منه شيئا. ইবা আঁর শিক্ষা আঁই যিন দি, ইনত্তুন বাড়াইতো ন, ولا أنقص منه, ইনত্তুন হমাইতো ন। যে রসুলে যেদ্দুর দি গেইয়ে, এদ্দুরত্তুন বাড়াইতো ন, হমাইতো ন। যেদ্দুরত আছে ইয়ানর নাম সওয়াব, ইয়ানর নাম ইসলাম। কেন সওয়াব পাল্লার এক এক্কান। একজনে বেশি সওয়াবর হতা উনি, হদ্দে এক রাহাতে যুদি এদিক্কিন সওয়াব অয় দে অয়, তইলে 15-20 রাহাত যুদি মগরিবর নমাজ ফরি দে অয়, আরো বেশ সওয়াব ন অইবো না? ইতাল্লাই সম্মানিত ভাইয়া, আল্লাহর হাবিব দুনিয়াত বড় হষ্ট গরি আঁরারে ইসলাম দি গেইয়ে, ফাত্তর হাই। সুতরাং আঁরাত্তুন জানা ফরিবো, জানা ফরিবো। হারন মানিবাল্লাই জানন ছাড়া উফায় নাই। আল্লাহ তাআলা আঁরা বেগ্গুনরে ইসলাম সম্পর্কে জানি মানিবার তৌফিক দান গরন। সাম্মদি রোজা আইয়ের, অন্তত